హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి న్యూ సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, సూపర్ అంటే సూపర్గా వచ్చింది. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా ఉంటారు. సో లైక్ చేయడం మాత్రం తప్పకుండా చేయండి ఫ్రెండ్స్. లైక్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. అండ్ మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. ఇన్స్టాగ్రామ్లో ఫాలో చేయండి. నేను పెట్టిన ప్రతి వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్ అండ్ ఇన్స్టాగ్రామ్లో చూడొచ్చు. తప్పకుండా జాయిన్ అయిపోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫొటోస్ యాడ్ చేసుకోవాలి. ఇప్పుడు 8 సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సింపుల్గా ఇలాగే 1 by 1 యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫోటోస్ ఏవైనా కావాలంటే కామెంట్ చేయండి, నేను టెలిగ్రామ్లో పోస్ట్ చేస్తాను ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం చివరి వరకు 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. సో ఇప్పుడు 1 by 1 క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో నుంచి పేస్ట్, సో ఫస్ట్ ఫోటో పేస్ట్, సెకండ్ ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకున్నాంగా, ఒక ఫోటో వదిలేసేయాలి. సో మళ్ళీ 2 ఫొటోస్, ఫస్ట్ సెకండ్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో కంటిన్యూగా ఒకటే ప్రాసెస్ ఇలా లాస్ట్ వరకు సేమ్ వస్తుంది. సేమ్ టు సేమ్ అన్నిటికీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా ఇలా సేమ్ ప్రాసెస్ ఉంటుంది. చివరి వరకు ఒకటే ప్రాసెస్ ఇలా కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. సో ఇలా 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజన్ ఏమి ఉండదు. కంటిన్యూగా యాడ్ చేసుకోండి. సో మొత్తం ఫొటోస్ని లాస్ట్ వరకు చివరి వరకు మొత్తానికి యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో ఈ లాస్ట్ ఫోటో 29 సెకండ్ 7 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో మొత్తం అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 1 second 5 millisecond దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇప్పుడు లాంగ్ ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్ చివరి వరకు ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఇలా.
సో దీనికి కూడా కన్ఫ్యూజన్ ఏమి ఉండదు ఫ్రెండ్స్. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో మొత్తం ఫొటోస్ కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది, లాస్ట్ వరకు అన్నిటికీ యాడ్ చేసుకోండి. సో కన్ఫ్యూజన్ ఏమి ఉండదు. ఇక్కడ ఇలా ఒక ఫోటో యాడ్ చేసి 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో యాడ్ చేసుకోవాలి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి లాస్ట్ ఫోటో ఇక్కడ 29 సెకండ్ దగ్గర ఈ 29 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో ఫ్రెండ్స్, వీడియో ఎలా క్రియేట్ చేయాలో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో అందరికీ నేను ఎక్స్ప్లెయిన్ చేసేది నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ చేయండి, తప్పకుండా కామెంట్ చేయండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ కూడా ఇంకా నేర్చుకుంటారని అనుకుంటున్నా. సో లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.